กราบสวัสดีครับ มื้อนี้ผมเฮียตั้มหำตรงครับ บ่แม่น เป็นบ้า ก็ให้เว้าเนี่ย เดี๋ยว เดี๋ยว ฮะ กลิ่นละมุดแรงมาก มันธรรมดา อ๋อ สวัสดีครับ ผมบุญเติม อร่อยที่นี่ ซี่ม่องอื่น เจ้าเก่าเจ้าเดิมนะครับ ครับผม ผู้ใดเนี่ย อ๋อ ไพรัตน์ครับ เจ้าของผลงาน เจ้าของผลงาน นกแสก นกแสก เจ้าของผลงานเพลงนกแสก มื้อนี้พี่น้องสิบอกว่าเจ้าของช่องบ่อยู่ เออ นะ ใช่ ใช่ กินก่อน ก็เลยซื้อเจ้าของช่องมากินครับผม เดี๋ยว เอ้า เมนูหยังนี่ นี่ จุกบ จุบัก ป๊าด จุเฮียตั้ม จุกบ น้ำจิ้มซีฟู้ดพี่น้อง มา เนี่ย เฮ้ย เจ้ามีความในใจหยังเว้าเลย ไปละ เจ้ามีความในใจหยังเจ้า ใครพูดอะไรพูดนะ เจ้าด่าเต็มที่เลย ด่าก็ด่าอยู่แล้ว ก็ด่ามันอยู่แล้ว มันด่าข่อยดูแล้ว ช่วงนี้มันบ่อยู่ เออ เจ้าจ่มไปเลย เจ้าจ่มเดี๋ยวข่อยกินหา เจ้าอยากด่าหยังเจ้าด่าไปเลย อยากกินหยังกิน เออ โอ้ย ยุง นึ่งกบ จุกบ บักตั้มหำตรงข่อยว่ามันคนบ่คือเด้ข่อยว่า ด่าโลด ด่าเลย ด่าเลยเต็มที่มาเลย มันว่าข่อยเสียหายๆ หลายอย่างอยู่ เจ้ามีความในใจ ไปหาเลาะสีมื้อนี้ เออ เจ้ามีความในใจหยัง เจ้าเว้าไปโลด เออ มื้อหนึ่งมันไปหาร้อยสี่เนี่ย ไปสีซื่อๆ เพราะว่าบ่ส่วน เออ มันบ่ส่วนเฮา ต้องจัดให้หนัก บ่ส่วนน่ะ โอ้ บ่ได้เฮ็ดน้ำจิ้มบ่ จังสี่ใส่บ่ได้เห็นว่ามันเติม ใช่ เดี๋ยวเรายุ่ง บ่ได้เฮ็ดน้ำจิ้มคือแซ่บเลยวะ อีหลีเด้อ มัน โอ้ กินแล้วจังว่า บ่ ชิมเบิ่ง ปล่อย เจ้าอยู่ ปล่อยเราด่า เราอยากด่า ด่าไปเลย โอ้ย ข้อยจะด่ามันอยู่เนาะ ข้อยอยากด่า เป็นไง คักบ่ คักอยู่บ่ กระดูก อื้อหือ แข้วดีปานแข้วแมวเนาะ เจ้าเนาะ คือแซ่บเลยวะ เนี่ยพี่น้อง ทำไมไม่กินหนังวะ เนี่ยของอร่อยนะเนี่ย กินบักเจ้าของช่องมันนะ บ่ได้ตดวะ บ่ บ่น้อง หน้าตา โอ้ย ว่าเจ้ามื้อนี้พาหมู่ผมเฮ็ด เอากบมาเฮ็ดนี่คือประชดเจ้าของช่องมันว่าแล้วหน้าตาคือกบบ่ แม่น มันหน้าคือกบคือห่วง กินมันเลย ปากกะเปเป เตี้ยกะเตี้ย เตี้ยกะเตี้ย ดำกะดำ หำกะดำ ข้อยกะแหละ นั่น ด่าโลด เจ้าอยากด่าหยังด่าไปโลด มันบ่อยู่ดอก เออ อยู่ด่าเต็มที่เลยมื้อนี้ ไผบอกบ่อัน โอ้โห อันเรื่องมื้อนี้มันบ่แม่นเรื่องคาใจเนาะ เดี๋ยว เดี๋ยว แม่นครับ แม่น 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 คาใจหม่องไปสีนี่บ่พาไปสี เออ ไปสีบ่ได้สีน้องเทียน ไปเฝ้าแต่เขาเจ้าสี นั่งเฝ้าเขาสีเนาะ โอ้ย เจอหลายหม่องเลย มันคาใจแฮงอีหลี โอ้ย เขาเฮ็ดหยังไว้กับเจ้าเนี่ย เจ้าด่าไปโลดนี่ โอ้ บ่อยู่ดอก เฮ็ดกับข่อยหลายอยู่ครับ ยามเขาสีกันน่ะ เขาบ่ให้ข่อยสีนำจักเทื่อ ให้แต่ข่อยไปนั่งเฝ้านั่งเบิ่งอยู่หั่น ข่อยก็นั่งเบิ่ง ตาสะหลอซั่นแหล้ว ข่อยก็แข็งกึ๊ดดื้ออยู่ อีหลีครับ อันนี้เว้าความจริงครับผม ด่าไปโลด ความจริงสิ่งบ่ตายครับผม มีหยังอีกด่าไป โอ้ หลายอย่างอยู่แนวสิด่าเพิ่น เล่นช่องมันให้มึงลุยปุยไปเลย เอา กูเอามึงดับมื้อนี้ล่ะ เออ มึงลองมึงกับกูอะ ลองมึงกับจานออด 104 อะ ที่มึงเจอ แม่ง ยกให้เลย หนังแซ่บ จิ้มก่อน กินตัวบ่ จิ้มก่อน จิ้มก่อน มันยังมีเขา จิ้มก่อนเด้อ อุ๊ย บอก แม่ง เนี่ย จิ้มเป็นตัวเลย นี่ นี่กบนะครับ กบนึ่งครับผม นี่ น่า อื้อหือ ผู้ใดเป็นคนคิดวะ เอากบมานึ่งกินเนี่ย นี่เด้ นี่บ่ จานออด นี่เด้ เดี๋ยว แซ่บหลายเด็ด ผู้ที่ล้างแค้นเฮียตั้ม กบไปเอาจากไอ้หลังบ้านจานออดเหรอ กบกับกบลักพี่น้อง เพิ่นว่ามันคือเฮียตั้ม เพิ่นว่าน่ะ บ่เจ็บแกหยังหรอก เจ็บ หน้ามันคือกบนี่ มันน้ำสีมันบ่ค่อยสีนำนะ ให้ข่อยนั่งเฝ้าซื่อๆนะ เอาเหล้ามาล่อขวดเดียว เออ เหล้าขวดน้อยเดียว ไปอาลาด ไปอาลาดอยู่เด้ อ้ายกินแต่น้องเด้อ น้องๆเด้อ ของแซ่บ เดี๋ยวมึงหน้ากูว่ามันกบเฒ่า โอ้ ซ้ำนี่มึงก็มีอยู่สาวนำเขาดอก โอ้ ข้อยสิสอนเทคนิคจีบสาว มีวะ มีอยู่สี่ข้อ ข้อที่หนึ่งคือใส่หน้าตา ลักษณะเฮียตั้มนี่ใส่บ่ได้ดอก หน้าตา ข้อที่สอง ใส่คารม แม่นอยู่ ใส่คารมก็คือสิใส่บ่ได้ดอก เนาะ แม่น แม่น ข้อที่สาม ใส่เงิน คันใส่เงินยังบ่สำเร็จอีก ให้ใส่ข้อที่สี่ มือ ข้อที่สี่ กำลังกระทางเปลี่ยว ใส่มือ ใส่มือ แล้ว ซอยเจ้าของ แม่นางทั้งห้า แม่นจะเมาอีหลีหรือเมาหน้ากล้องซื่อๆเนี่ย ใคร ข่อยเมาธรรมดานี่แหละครับ กินละมุดเว้ย เฮ้ย เอาน่องให้พี่หน่อยดิ เอาเลย เอาเลย จองน่องไว้ ใครจะว่ายังไงก็ว่า กินน่องอย่างเดียว สุดคักอีหลีพี่น้อง สุดยอดเลย กบน้ำจิ้มซีฟู้ด บ่มีไผเหียเลยครับ บ่เคยกินพ่อเสือได้บ่เสือ กบ บ่เคยมึง มันเป็น กบหนึ่งกินกับน้ำจิ้มซีฟู้ด ป๊าด มันเป็นเมนูแบบว่าบ่มีผู้ใดเฮ็ดครับ มื้อนี้ ไอ้หัวจะกินแถลง แกง 104 แซ่บเสย แกง 104 เขาจัดให้ ครับ บักบุญเติมบ่ปากบ่บอกหยังเลยวะ ไม่ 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 ผมกินอย่างเดียว ชี้เตะอย่างเดียว ครับ กินให้เบิ่งบัดนี้ก็ยังด่าอยู่เนาะคนเนาะ ช่างเขาเถอะ ก็อะไร แซ่บอีหลีว่ะ เดี๋ยว หนัง แต่ว่าเฮาบ่ต้องเอิ้นบักตั้มมากินนำเนาะ เว้ย เอิ้นมันยังกินหยังเปลือง เปลือง มันกินโป่มหมดบักห่า กินโป่ม ข้อยเห็นกินแต่ละคลิป หน้าตาหน้ากวาง ทำตัวน่าเกลียดอีกเนาะ บ่คือจานออด ด่าไปโลด ด่าซ้ำมันบ่อยู่ ด่ามัน หาแนวด่ามันอยู่ บักผู้ขี้เอ้ย มึงว่าแต่กู เออ กินมุมกินม่าม บัดยามมึงกินน่ะนะ กินเป็นตาแซ่บ ยังเป็นตาขี้เดียด ตาขี้เดียดเหรอ เนี่ยมันกินเนาะ มันเฮ็ด โอ้ หน้าทุเรศดีอยู่ โอ้ แต่ว่าก็แซ่บ แซ่บบ่ แซ่บ แซ่บเสย ก็ได้ข้าวเหนียว ครับ กูบอกข้าวเหนียวมานำวะ เนาะ โอ้ย ลืมว่ะ ไอ้ โอ้ กินแต่น้ำ ผู้ใดอยู่ใกล้มากินนำกันเด้อ บอกเพิ่นเด้อ ผู้ใดอยู่แถวสาย 4 มาเด้อครับ เดี๋ยว ผมยังไม่บอก ยังไม่เตือนเลย ผู้ใดด่าใครถืกสี่เด้อ เอาดิ ฮะ ผู้ใดด่าเจ้าถืกสี่ เอา สี่เป็นอยู่บ่ เอ๊ะ ได้ยิน อ๋อ เป็นอยู่ ได้ยินข่าวว่าอาจารย์ออดได้ผู้สาวแล้วบ่ ไม่มีแล้ว สิไปสู่ขอเร็วๆ นี่เด้อครับเด้อพี่น้องเอ้ย ถ้าติดตาม บ่โดนหรอกครับ บ่โดน บ่โดน บ่โดนนี่ล่ะ เดี๋ยวแม่ใหม่เดี๋ยวอาจารย์ใหญ่เราสิไปจัดให้เนาะ มีผู้สาวได้ แต่ว่าบ่ทันเปิดเผยดอก ครับผม เร็วๆ นี่ล่ะ รอติดตาม รอติดตาม ใช่ รอติดตาม คอยติดตามครับ เมียใหม่อาจารย์ออด เฮ้ย พี่จองน้องไว้ นี่แม่อาจารย์ออดสิเป็นหน้าตาจังได๋ ถ้าเบิ่งโลด อันนี้เรื่องจริงครับ ครับผม นกไข่อาจารย์ออดเลย มีเซอร์ไพรส์แน่นอนครับ เมียใหม่อาจารย์ออดครับ มีครับ มีครับ ผมเจอ ผมเห็นแล้ว แต่ว่าเขายังปิดข่าวกันอยู่ สุดยอดเลยครับ หนึ่งกบครับ หนึ่งกบ จุ ไปฝากช่องใหม่พี่เลยดีกว่า เปิดช่องใหม่แล้วครับ กำลังเปิด เพราะว่าท่านได้ลงคลิปดอก ช่องหยัง เปิดแต่ช่อง ช่องกอไพรัตน์ กอไพรัตน์ แม่น ครับ เดี๋ยวสิลงคลิปแรกคือเพลงยอมจำนนฟ้าดิน ครับผม เขาได้พระเอกนี่แหละเนี่ย ก็ฝากเป็นกำลังใจกันนะครับ เพราะว่าจะเป็นช่องบุญเติม 104 ช่องลืบดาแชนแนล ช่องอีสานแชนแนล ช่องอาแม็ก 104 หรือว่าช่องแดงนะครับ ช่องอาแม็กวัน ของทุกคนแก๊ง 104 เป็นกำลังใจกัน ช่องหลักของเฮาครับ เฮียตั้มหำตรงนะครับผม ก็เป็นกำลังใจ แก๊ง 104 ครับ ผู้ใดเข้ามาเบิ่งแล้วบ่ทันกดซับสไครบ์ กดพี่น้อง กดช่องนี้นะครับ มีแต่แนวดีๆ ให้พี่น้องได้เบิ่ง ได้ม่วนได้ซื่นกัน วันว่าเฮาปัญญาอ่อน เฮาก็ปัญญาอ่อน เป็นบ้าก็เป็นบ้าเด้ โอ้ แต่เวลาจริงจัง เวลาเฮ็ดผลงานเพลงอีหยังดีๆ เฮาก็ตั้งใจเฮ็ดเต็มที่เด้ แม่น ว่า บ้าก็บ้านำกันเถอะเนาะ บ้า วัดกันไปเลยครับผม โอเคครับผม เฮ็ดให้เขามีความสุข เฮ็ดให้ มั่งว่าเขารอดเซี่ยวนี่ โอ้ย อร่อยว่ะ ติดต่อไปเด้อ จอบกับแอนนาเด้อ บอกไว้ก่อน กำลังติดต่ออยู่ช่วงนี้ หาคิวงานอยู่ เว้าออกเลย เว้าออกสื่อเลย เขามาบ่มาค่อยว่ากันทีหลัง แม่น แม่นครับ แต่ว่าเฮาติดต่อไปแท้ล่ะ ครับ เว้าคักๆ โลดเสี่ยว ห่วย แซ่บอีหลีว่ะ อย่าใหญ่ตัว เดี๋ยว เอาอีก เอาอีก นินทาอีก ฮะ เอาอีก เอาคักๆ เลย นี่บ่อยู่นี่ เฮียตั้ม ซ้ำมันบ่อยู่ติ เอามันเลยเฮา น้องแม่เบิด ยำบ่ครับ บักเฮียตั้มหำตรงนี่ มึงไปไกลๆ กูโลด เออ บ่ได้คิดต่อมึงดอก แต่เพราะว่าเป็นหลานนี่ตบบังหัว บ่เอ้ย บ่ว่าเป็นลูกเป็นหลานน่ะ มึงลองมึงหั่นล่ะ มึงโดนหลายดอกแล้ว หยุม หยุมเลยแหละ จิกหัวใส่คือไก่เนาะ แม่นแล้ว ลองมึงหั่นล่ะ โบ๊ะ โบ๊ะ โบ๊ะเลยแล้ว ดังเนาะ ดังย้อนไผ มึงดังย้อนไผ ดังย้อนไผ เว้าดู ดังย้อนไผ ฮะ ดังย้อนไผ ดังย้อนกูนี่ติครับ มึงดังย้อนไผ มึงฮู้บ่เนี่ยเดี๋ยวนี้ มึงฮู้ตัวเจ้าของบ่ เหี่ยว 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 เขาเถียงกัน เออ มึงอย่า เปิดเหิม มึงเปิดมาเด้อ ต่ำเด้อ เฮียต่ำเด้อ มึงอย่าเปิดเหิม อย่าเหิมเกิม อย่าผยอง ฮะ เสียงไผหือวะ เสียงผู้ใดมาทางไหนวะ ไปแล้วกู โอ้ย เฮ้ย อาจารย์วัด โอ้ย อิหยัง ข้อยได้ยินเสียงข้อยก็ไปคือกัน โอ้ย อิหยังวะ โอ้ย อ้าว เดี๋ยวพี่น้อง เฮ้ย ปิดคลิป ปิดก่อน คำพูดใดวาจาใดที่เว้าไปแล้วมันบ่สุภาพก็ขอกราบขอโทษขออภัยเด้อครับ มื้อนี้ก็ เฮ้ย ลอยไปกินผู้เดียว พ่อใหญ่ออดอยู่ไส เอ้า เห็นพ่อใหญ่ออด โอ้ย ไปแล้วเด้อ เฮียต่ำมาแล้วพี่น้อง สวัสดีครับ ไปแล้วครับผม ไปแล้ว นี่แล้ว นี่แล้ว นี่แล้ว